สวัสดีทุกท่าน ตอนนี้เราก็จะมาสั่งงานเอาไว้นะทุกท่าน สั่งงานเอาไว้ เพราะว่าผมสิเมือแล้วพี่น้องเอ้ย ตอนนี้เนี่ย ผมให้คุณแม่แล้วก็ให้ผู้ใหญ่บ้านเพิ่นหารถไถ แต่ว่ามันบ่มี มันบ่ว่างพี่น้องเอ้ย ก็เลยว่าเดี๋ยวให้รถไถเนี่ยมาถูยามที่มันว่างกันแล้วกัน รถไถว่างยามใดก็มาถูยามนั้น เออ แต่ว่าหาราคามันถูกๆ เนี่ยเด้ บ่แม่นถูแล้วว่า 2,000 เลยหงายหลังโลดเด้ ถูดินซื่อๆ มันบ่น่าสิแพงนะ เอาค่าน้ำมัน 100-200 นี่ก็ไคอยู่ดอก เคยจ้างรถมาถูดินอยู่ ไม่ได้ถามราคานะท่าน ถูเสร็จแล้ว ยู้ตืดเดียว 800 ว่ะ ตกใจเลยข่อย ยู้เทื่อเดียว 800 ว่ะ ที่ให้คุณแม่ไปจัดการก็คือ ไปถามคุณตาว่าย้ายธรณีหรือยังตรงนี้ ถ้าย้ายธรณีแล้วก็โอเค ย้ายธรณี คันเป็นไปได้ คันให้ดีก็บอกกล่าว เพราะมันมีศาลมีหยังอยู่ บอกกล่าวเพิ่นจักหน่อยก็ได้ว่ามีผู้ใหญ่ใจดีเพิ่นสิมาสร้างมาแปลงให้ เออ ให้อย่าตื่นอย่าท้วง อย่าทัก อย่าตกใจเพิ่นได้ เออ ให้เพิ่นเฮ็ดงานอย่างราบรื่นก็อวยพรเว้าไป จุดธูปเว้าบอกเพิ่นแหน่เนาะ เป็นเจ้าของพื้นที่สิได้ พวกผมสิได้เฮ็ดงานแบบราบรื่น บัดทีนี้ ถ้าสมมุติว่ามื้ออื่นนี่รถไถเข้ามา เพราะว่ามื้ออื่นนี่ผมอาจสิบ่ได้มาดอก ผมบ่ได้มาดอกมื้ออื่นนี่ ผมมีธุระของผม ผมบ่ได้มามื้ออื่นนี่ อาจสิได้มาวันอังคารพุ้นละ ให้รถไถเขายู้ซุมหญ้าหมู่นี้ออกเด้อ บ่ต้องเอาดินออกหลายเด้ เอาหญ้าออกซื่อๆ เดี๋ยวมันสิต่ำเด้อ เอายู้ไปข้างหลังพุ้นก็ได้ตั๊วเนาะ บัดทีนี้ห้องน้ำนี่เฮาสิเฮ็ดอยู่ไส เออ เอาว่าซื่อซะ เอายู้หมดนี่ละเนาะ ยู้ให้เขายู้ไปหมดนี่ละ เออ ยู้หญ้าออกไป เอาออกไปแล้ว บัดทีนี้หม่องข้างหน้านี่ให้รถมันเข้าออกได้เด้อ ให้เขายู้แบบบ่ให้มันลึกหลายอะนะ ให้รถมอไซค์ ให้รถซาเล้งเข้ามาได้แน่ ให้รถใหญ่เข้ามาได้ เพราะว่าเวลาเฮาเฮ็ดนั่นน่ะ เฮ็ดนี่น่ะ มันมีรถเข้ามาส่งปูน ส่งทราย ส่งหยัง เขาต้องแล่นเข้ามาในนี่นะ มันสิเป็นปัญหา มันสิเข้าบ่ได้อะนะ เพราะฉะนั้นรถไถที่เขามายู้นะ ให้เขาเฮ็ดทางลงมาแน่ เออ บอกจั่งซั้นเด้อ ให้เขายู้โกยดินอยู่นี่ไปเฮ็ดทางจักหน่อยแน่ เออ บ่ต้องเฮ็ดเสมอดอก บ่ต้องเสมอถนนดอก เดี๋ยวน้ำมันบ่ไหลเด้ แม่นบ่ล่ะ คันเจ้าไปตันทางน้ำนะ มันบ่ไหลเด้ เออ เฮ็ดให้มันแล่นรถเข้ามาได้ซื่อๆ ดอก เออ บัดยามมีเงินมีคำก็ใส่ท่อเอา เออ ใส่ท่อแล้วให้รถดินมาถมจักคันหนึ่งพอได้ อันนี้กัน คันมีรถดินก็อยากได้อยู่ รถดินจักคันหนึ่งเอามาใส่ท่ออยู่นี่ ซื้อท่อมาจักสองสามท่อนนี่ก็ใส่ท่อ พอได้ขี่รถเข้าก็โอเคโลดแหละ เอาจั่งซี้เนาะ เออ เพราะว่าเดี๋ยวรถไถเพิ่นมา ก็ไป อย่าเอาราคาแพงปานใดเด้ มันงบเฮาสิบ่พอเด้ พยายามเบิ่ง คุยกับเพิ่นว่าต่อรองราคาแหน่จักหน่อยเด้อ เออ เพื่อว่าขอแหน่ว่าซ่อยเหลือกันแหน่เด้อ เออ ให้เขามายู้แหน่จักหน่อย เออ ก็ถามเพิ่นว่าราคาเท่าใด เออ เป็นราคาซ่อยเหลือกันนะเท่าใด อย่าเอาแพงหลาย ก็ว่าเอารถไถแพง ห้วย มันก็สิบ่คักปานใด แล้วงบเฮาก็สิบ่อยากพอเด้ เออ เอาเป็นว่าเอาให้แปนหมดนี่ละ เออ หม่องสิเฮ็ดนี่ให้แปนหมดเนาะ เออ ต้นไม้บ่ต้องออกเด้อ เอาไว้ฮ่มซะ เอาไว้ฮ่มซะ บัดยามเฮ็ดงานก็พอได้ฮ่มอยู่เด้อ เออ ต้นนี่เอาไว้ซะเด้อ เออ สิกางเต็นท์อยู่นี่ละ บ่ซั้นก็อยู่ใกล้ๆ ศาลนั่นละ เออ สิกางเต็นท์เฮ็ดงานอยู่นี่ เออ เอา ตรงนี้แหละ ทางขึ้นลงก็อยู่หว่างนี่ละ แล้วแต่สิเฮ็ด รถไถเพิ่นเฮ็ดแนวใดก็เอาแนวนั้นละ ให้เพิ่นปรับเรียบๆ คักๆ แหน่ มันหญ้ามันฮกมันก็บ่ได้เด้ เออ สิได้มีเฮือนอยู่แล้วเด้อบัดนี้ได้ ให้เขายู้ไปพุ้นบ่ ห้องน้ำ ห้องน้ำนี่ปรึกษากันเด้อว่าสิเอาอยู่ไส สิ เฮ็ดจังซี่บ่ เฮือนนี่สิอยู่หม่องใด ห้องน้ำสิอยู่หม่องใด ให้วางแผนกันซะ ให้ปรึกษากัน เนาะ ให้ปรึกษาหารือกัน แล้วแต่เจ้า เจ้าเป็นผู้อยู่เด้อ คันเจ้าอยากอยู่จั่งใด เดี๋ยวสิเฮ็ดให้หม่องนั้น เพราะว่าผมก็บ่ได้อยู่นำนะ ผมก็บ่จักว่าสิตั้งเฮือนอยู่ไส เพราะว่าพื้นที่ตรงนี้ก็กว้างอยู่ ว่าสิตั้งอยู่มุมพุ้นบ่ หรือข้างหน้าไว้เป็นโล่งๆ บ่ หรือสิตั้งเฮือนข้างหน้าบ่ หรือจั่งใด หรือห้องน้ำอยู่นี่ หรือว่าอยู่ไส บ่จัก แล้วแต่สิปรึกษาหารือกัน ตอนแรกก็ปรึกษากันคักๆ ว่าสิตั้งห้องน้ำอยู่ไส แล้วเฮือนนี่อยู่ไส เด้อ เอา ดีใจบ่ สิได้เฮือนแล้ว ดีใจ ให้หลานได้อยู่ ให้หลานได้อยู่เนาะ หลานได้อยู่ เป็นตำรวจให้ได้นะ เดี๋ยวอีก 30 ปีข้างหน้า ลุงจะมาดูว่าหนูจะเป็นตำรวจได้หรือเปล่า ให้หลานได้อยู่แบบนี้แฮง คือคนนั้นอยู่มันอย่างนี้ อ่ะ โอเค ทุกท่านสั่งงานไว้แล้ว ผมก็สิได้เมือเฮ็ดธุระปะปัง พี่น้องเอ้ย